ท้จริงแล้วคนที่มีความสุขกับคนที่มีความทุกข์ต่างกันหน่อยเดียวครับ คนหนึ่งแนมหาสิ่งที่ขาด อีกคนมีความสุขกับสิ่งที่มี คนหนึ่งมีแต่เสียใจกับคนที่จากไป อีกคนขอบใจให้กับคนที่ยังอยู่ข้างๆ คนหนึ่งหาแต่วิธีลืม อีกคนทำความเข้าใจกับสิ่งที่เกิดขึ้น คนหนึ่งบ่ยอมเปลี่ยนแปลง อีกคนเข้าใจว่าทุกอย่างต้องเปลี่ยนไป คนหนึ่งคิดแต่ว่าเจ้าของบ่มีค่า อีกคนฮู้คุณค่าในตัวเจ้าของ คนหนึ่งเว้าบ่คิดกับคนที่ฮัก อีกคนคิดก่อนเว้า คนหนึ่งแนมหาแต่ความฮัก อีกคนเข้าใจว่าจริงๆ แล้วบ่มีคนฮักก็บ่ได้ทุกข์ คนหนึ่งคิดแต่ครอบครอง อีกคนเข้าใจว่าการบ่ครอบครองก็สิบ่สูญเสีย คนหนึ่งหนีไปสุดขอบฟ้าเพื่อดับทุกข์ อีกคนเรียนรู้ว่าทุกข์อยู่ที่ใจ คนหนึ่งเก็บซุเรื่องมาคิด อีกคนอภัยทุกเรื่องก่อนนอน ที่ใดมีรักที่นั่นมีทุกข์ ทุกอย่างนั้นเป็นทุกข์ ดังนั้นทำทุกวินาทีให้มีค่าที่สุด บ่แม่นเพื่อคนอื่น แต่เพื่อเฮาสิได้บ่ต้องมานึกเสียใจในภายหลัง